성공한 사람들은 주말을 효율적으로 활용합니다. 첫 번째 루틴은 운동입니다. 운동은 체력과 정신 건강을 증진시킵니다. 두 번째 루틴은 독서입니다. 독서는 지식과 통찰력을 확장합니다. 성공한 사람들은 매주 최소 한 권의 책을 읽습니다. 세 번째 루틴은 목표 설정입니다. 주말에 다음 주 목표를 정리합니다. 명확한 목표는 동기부여를 높입니다. 네 번째 루틴은 가족과의 시간입니다. 가족과의 시간은 정서적 지지를 제공합니다. 성공적인 삶의 균형을 유지하는 데 중요합니다.